বাজারো যাইরাম, বাজার করি লইয়া আই, চাইরোপাশ চউখ খুলা রাখিও, খেয়াল রাখিও, বুঝছো নি? চউখ বন্ধ করি বইও না খালি। ও বাজি, হ্যাঁ? বাজি রে বা। ও বাজি, আমার নবীর কসম, ও বাজি। আমার বাজারো লইয়া যাও রে বা, বাজি, আমি যাইতাম। এই, এই বেক্কল, তুই বাজার গিয়া কিতা করতে? হ্যাঁ? তুই বাজারর কিতা বুঝোস? তুই বাজার গিয়া কিতা করতে? ছাড়, ছাড় আমারে। এ রে বাজি। ও পচা কিতা মাছ নানি, ইতা আমি দেখিয়া আনমু নে রে বা, তুমি বাজার না দেখতায়, তুমি বাজার পচা মাছ আনলি ভাই, বুঝছো নি? ফুয়ায় যখন অত করি কর, তে নউগি না লগে। ও, মাইজিয়ে কইছইন নউগি রে, অনেক নউগি। ওই, তানরে বাজারো লইয়া যাই, আর হনো গিয়া একটা ঘটনা ঘটউক্কা, আর আমি বেজালো পড়ি, হে, তিন ঝামেলায় আমার বাজার করা শেষ। ও, খাওয়ার মাঝে রে বা, ও টোস্ট বিস্কুট ঘর খাইছি, এর বেশি কুন্তা নায়, নউগি রে বা। কুন্তা অইতো না, নউগি রে বা, লগে নউগি। টোস্ট বিস্কুট খাইছস যে, ইখান তো বড় কথা নায়। বড় কথা অইলো যে দোকানদারে আমারে বেইজ্জত করছিল, ইখান মনো আছে নি? এই, এই বেক্কলর বেক্কল। দোকানদারর ঘরর দোকানদার আমার বাজিরে বেইজ্জত করে। এরে বাজি, খালি লক্কানো আমারে তুমি নেও। দোকানদাররে আমি এমন বেইজ্জত করমু, বুঝছো নি? লক্কানো নেও রে বাজি। নেওগি রে বাজি, নেওগি। আমি বুঝলাম না, ফুয়াগুতারে লগে নিলে তুমার কিতা এমন ক্ষতি অই যায়? কিতা ক্ষতি অয়, ইখান কিতা তুমারে আমি বুঝাইয়া কওয়া লাগবো নি? এই, ছাড়, ছাড়। নেওগি রে বাজি। কইলাম না ছাড়তে। নেওগি রে বাজি। ছাড়। ও আই গো, আই গো, I go, I go. কান্দিস না। বাজিয়ে তুমার সামনে আমারে পিটিলা। তুমি তো কুন্তা কইলায় না, কাটলর রুটি। ও বাজি, লইয়া যাও রে। ও বাজি, আমি যাও, যাও। এ বেদিশা, তোর বাজারো যাওয়া লাগতো না। তুই রাস্তাত যা, তোর আতর আলী মামা আইরা, গিয়া আগুয়াই লইয়া যা। ইয়া আল্লাহ, আতর আলী মামুজি আইরা নি? তে তো আমি যাইতাম। আমি গিয়া তানরে আগুয়াই আনতাম। মামুজিরে আমি ছাড়া কেউ আনতা পারতো না। এইরকম গো মাইজি, মাইজি, মামুজিরে লইয়া যাই। আমি সব বেদিশারে লইয়া বিপদো পড়ছি। এই না। এই না, উনবে, এই, তাইন নে বিদেশ থাকি আইরা নানি, আমার লাগি মনো অয় গয়নাগাটি, কততা শাড়ি, দামি দামি বিদেশি শাড়ি মনো অয় লইয়া আইবা। এরে হুন গো বইন, অততা ফালাইস না, এখনো তোর বিয়াও অইলো না, আর এখন চিন্তা করে তোর জামাই বিদেশ থাকি তোর লাগি শাড়ি, চুড়ি আরো কততা আনবো। ই বইন, হিংসা করিস না বে, আমি তোরে তোরা দিমুনে। আমারে তুমার দেওয়া লাগতো নায়, তুমার গুনদি তুমিউ ফিন্দিও, আর আমি তুমার লগে হিংসা করতাম কিতার লাগি? এরে গো বইন হুন, এখনকার ফুরিন্তে এক ফুরির সুখ আরেক ফুরি সহ্য করতারে না, এর লাগি কইলাম আর কি। কিতা কইলায়? অন্য ফুরি? আমি কে? আমি কিতা তুমার বইন নানি? আর আমি কেনে তুমার সুখ সহ্য করতাম পারতাম না? আমি কিতা অন্য ঘরর ফুরি না কিতা? রাগ করিস না বে বইন, এখনকুর পরিবারো তো ইলা ঘটে, এর লাগি নে তোরে কইছি। অইছে গো বইন, তোর মুখখানটা বন্ধ কর, বউততা মাতিলিছস। তোর জামাই আইলে আমি কুন্তা করতাম পারতাম না, আমারে কুন্তার কথা কইস না। ইয়াল্লা, রাগ করিস না বে বইন, আমার নু বিয়া বে, তুই যুদি কাম কাজ না করস, কে করবো কছাইন? মাই গো, যে সুন্দর লেলে লেলে এখন কইরায়, আমার জামাই আইলে কাম করবো কেতায়? ইখান যুদি চিন্তা করতায়, তে তো আর আমারে অত কুচাই বাড়াই মাতলায়ও না। আমি পারতাম না গো বইন, তোর জামাই আইলে কুন্তা করতাম, তুই তোর করিস। রাগ করিস না বে বইন। হুনো গো মাই, দুইজনে ইলা আড্ডা দিলে অইতো না। দামান বেটা আইরা, সুন্দরভাবে দামান বেটার সামনে ভদ্র ব্যবহার কইরো, বালা মাইনষর লাখান থাইকো। আর তুমারে কইরাম, থুড়া হাজি গুজি থাইকো, বুঝছো নি? কুনু বেয়াদবি কইরো না, মাইনষে সে মন্দ কইবা। ও আম্মা, আমারে বিয়ার ব্যাপারে কুন্তা কইও না, তাইরে কও, আমার নু গো বিয়া, আমার যে শরম করে। মাই গো মাই, তুমার মাতে তো লাগে দুনিয়ার মাঝে একমাত্র রুকসানারউ বিয়া অর। লাগে আর কেউর বিয়া অর না গো বইন। ই কিতা লাগাইলা তুমরা, হি? তুমরারে আমি বালা কথা কইরাম, তুমরা কিতা লাগাইছো? তুমি কিতা গো মাই আমারে বালা কথা কইতে? তুমার ফুরিরে তুমি বুঝাও, তুমার ফুরির তুমার লাখান যে শরম, যে সুনাম নু করো তুমার ফুরির। ও আম্মা, আমারে বুঝানি লাগতো না, আমার নু যে শরম করে। ও দেখছো নি, তাইনর যে শরম করে, তাইনর খালি শরম, আর আমার শরম নাই। দেখো যাইন আলো, মামুজির নি এখনো আওয়ার খবর আছে। মাইজিয়ে কইলা তাইন আইরা, অত সময় ধরি অনো বই রইলাম। বাজিয়া গেল, লুয়ারে কইলাম, "আমারে বাজারো লইয়া যাও।" তাইন আমারে নিলা না বাজারো। আমি গেলে নি পচা আর যেতায় মাছে লইয়া আইলা অইলে, তাইন তো চিন্তা করা লইয়া আইবা পচা মাছ। দেখো যাইন, আগালো লুয়ারে দেখা অইল না। দেখো যাইন বা, দেখি যাইন, দূরবীন লাগাইয়া দেখি, বেটা কুনানো আছে। না রে, কুনু কুনুতে দেখা যার না। মামুজি কই? ও কি গো? ই তো মামুজি না, আরো কি গো? কান্দা টানিয়া দেখি। দেখো যাইন বাজু না। আগালালুর ফুয়ার নি আইবার নাম আছে। আগালালুর ফুয়ার আমার নি নাম আছে, দেখো। অত সময় ধরি অনো উবাই রইছি। মকতছর, ইনো কিতা অয়? দেখিস। এ মকতছর, তুই কার লগে মাতো? না বা, আমি কেউর লগে মাতরাম না। অনিচ্ছা নি বা, অনিচ্ছা। আমি নানি, আমার দূরবীনে ধরের না। ও আমার মামুজি আইতা বা। বেটার লাগি অনো উবাইতে উবাইতে হেরান অইগেছি, বেটা তো আইন না। ও, অউ কথা। ওই অউ কথা। আমার মামুজি আইরা না। মামুজি না আইলে অইবো কিলা বিয়া শাদির ব্যাপার, বুঝছো নি অনিচ্ছা? এর অনিচ্ছা। আমার দূরবীনে কাম করের না। এ বেটা বিয়াক্কল, ইলা মুরাইলে দূরবীনে কাম করবো কিলা? এ বেটা, দূরবীন থইয়া খালি চউখে দেখ, তো তোর মামুজিরে পাইবে। ওই, ওই, আগালালুর উয়াই, তুমার তান বুদ্ধি আমি চলমু নি? এ রে, মকতছরর যত বুদ্ধি, অইলে প্রকাশ করইন না। অউ দূরবীন দিও আমার মামুরে দেখমু। এ বেটা, মকতছর, ও বাছা, তোর বাপে যে খালি কইরা দামান আইরা আইরা, তে কুন দিন আইবা? আমার গেছে কিছু সন্দেহ সন্দেহ লাগে। বালা করি বাড়ি ঘর যাচাই করছো নি তুমি? এ আর আগালালুর উয়া অনিচ্ছা। আমার বাজির নায় নি, আমার থাকি যত বুদ্ধি। এরে, আইবা, আইবা, পরদিন আইবা, বুঝছো নি? আইজ, কাইল, পরু, বুঝছো নি? আইবা। অন আমার মামুজি আইতা বা, বুঝছো নি? যেদিন দামান আইবো না নি, এদিন দেখতায় মকতছরর ফেগাম, বুঝছো নি? আমার মামুজি আইলেও অই যায়। এর মাঝে না দেখতায় মকতছরর ফেগাম। এরে, যে দামি দামি জয়েন্ট লাগাইবো আমার গতরো, এর মাঝে চশমা লাগাইবো, বুঝছো নি? লাগাইয়া আমি মোটামুটি একটা, বুঝছো নি? এ বেটা, ইতা বন্ধ কর। ও চাইয়া দেখ। কিতা চাইতাম? ও ক্যামেরা দি চাইয়া দেখ কিতা। ওই, ওই, দূরবীন। হয়। আমার দূরবীন দি চাইয়া। মামুজি, আমার মামুজি আইছে। আমার দূরবীনে কাম করি দিছে। ভাই, না, এনে উবার দেখি। ও মামুজি রে, বাবু, তুমার লাগি উবাত, বুঝছো নি? মাইজিয়ে কইছইন তুমি আইরায়, আমি অত উবাইতাম, তুমারে লইয়া আইতাম পারি। চল। এ বেটা, যাইবে নে, অত উড়াউড়ি করছ নে, অত দিন বাদে আমরার গাঁওত আইছত, দুই গাল মাতিয়া যা। না রে বা, মাততে তাইন রাজি নায়। খামোখা জোর কররায়। ভাইগনা, কত সময় ধরি নি উবাত? মামুজি, বাক্কা সময় ধরি রে। বাক্কা সময় ধরি উবাত? ওই, ওই। উবাইতে নে যাইতে? না যাইতাম কি বা? বাবা, না। আস না। এ রে মামুজি, ইয়া আল্লাহ, তুমি অত কষ্ট কররায় রে বা। এগু মজা লই আইছি। ভাইগনা, আমার কথা কই। কও মামুজি, কও। ইটা গিরিঙ্গি, ইটার কান্দা বায় থাকবে তা। না, না, আমি ইটার চিনি, চিনি, চিনি। কমরুদ্দিনর হালা তো আইলো, মনো কয় বিয়া অইযিবো। না রে, আমার সন্দেহ সন্দেহ লাগে। আও তুমরা আমার লগে। তোর মায় আনি আছইন বালা। ওই, ওই, ও মাইজি বা, তুমার লাগি বার চাইরা, বুঝছো নি? আচ্ছা। এ রে মামুজি, তুমার লাগি না, যত পিঠা বানাইছি, পিঠা, পিঠা। পিঠা? ওই, ওই, আইও। দূর বেটা, ইতা আমি খাই না। ই কিতা বা, যে কষ্ট রে। তুই খাইবে নে। মকতছররে কিলা যে থইয়া আইছি বাড়িত, আমি জানি। কিতা বা কমরুদ্দিন, বালা আছো নি? জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাইসাব, আপনারে পাইলিছি, বালা অইছে। গেলাম অনে আপনার বাড়িত অবশ্য। এরে, কালকে আমার দামান আইরা, অর্থাৎ বড় ফুড়ির জামাই বিদেশ থাকইন, তাইন কিন্তু তান বাড়িত যাইতা নায়, আমরার বাড়িতউ থাকবা। তো সবরে দাওয়াত দিলাইরাম আর কি, আমার দামানগুতারে গিয়া দেখতা, আপনেও যাইবা গি কালকে। হ্যাঁ, বড় ফুড়িরে বিয়া কুনদিন দিলায়? খালি জামাই জামাই করো। না, না, বিয়া এখনো অইছে না। দামান্দর বাপর লগে বিয়ার কথাবার্তা পাক্কা অইগেছে। অউ দামান বিদেশ থাকি আইয়া সরাসরি আমরার বাড়িত আইরা, তারার বাড়িত যাইরা না। ও, অখান না কইতায়। আচ্ছা, বেটায় তার বাড়ি থইয়া তুমার বাড়ি আইয়া উঠতো কেনে? ভাইসাব, আপনে কথাটা বুঝছইন না, আমি আপনারে ভাঙ্গিয়া কই। বেটা বউত দিন বাদে বিদেশ থাকি আর, অনেক মালপত্র, টেকা পয়সা আছে লগে, এরলাগি যার না বাড়িত ডরাইয়া, যুদি কেউ নেয় গিয়া আর কি লুটিয়া ছিনিয়া, এরলাগি আমার বাড়ি যুদি আয়, তে নিরাপদে রাখতো পারবো, অউ বিশ্বাসে আর কি। আমারে আর বুঝানিত আইও না কমরুদ্দিন, আমি যা বুঝবার বুঝিলাইছি, তুমি একজন লুভি মানুষ। ভাইসাব, কথাখান কিন্তু ঠিক কইলা না, বুঝছইন নি? আমি লুভি নায়, আমি চাইছি না যে ফুয়ায় হকলতা আইনা অনো রাখউক। তার তার স্বার্থে, তার নিরাপত্তার খাতিরে আমার বাড়িত আইনা রাখতো চার। আপনে আমারে কইলা লুভি মানুষ। আর আরোখান কথা, আমার ফুরিরে যে ফাইল্লা ফুইস্যা আমি বড় করলাম, আমার কিতা টেকা পয়সা খরচ অইছে না নি? হি, মনো করলাম অউ স্বার্থে একটু টেকা পয়সা পাইলাম। আচ্ছা, চেহারায় মানুষ অইলে মানুষ কয় না হকলরে। আচ্ছা ভাইসাব, ইতা মাত বাদ দেউক্কা। কালকে যেহেতু আমার দামান আইরা, খুশির খবর, আপনে আইন যান, আপনার দাওয়াত রইল। আচ্ছা, দেখি রে বা। যে বাপ ধরলা, হ্যাঁ? দাওয়াত দিলাম, বালা কথা। ভাইগনা, বুঝছো না, ওই যে, এরে, এরে, ও, এরে, ফিটা দিলা আমার, বুঝছো? ওটা তুমি যখন খাইবা না, এরে, খাইয়া আমার হয়। আরে ভাইগনা, মামুজি যখন আইছি, আমি যদি দুইটা খাই, তুমি একটা খাইবা। ও, অসুবিধা না, তুমি দুইটা খাইলে আমার তিনটা দিও। আচ্ছা, ঠিক আছে, এই দিমুনে। ওই, ওই। আও। মাইজি গো, ও তো মামুজি আইছইন। ওই। ওই গো। ভালা আছো তুই? ওই, আছি ভালা। কিতা ভাগ্নি? মামুজি, ভালা আছো নি? আরে ভাগ্নি, আমি সব সময় ভালা থাকি, ভালা আছি। অখন তুমরার কিতা খবর? আমরার তো খবর ভালা। ওই, কিতা তুমার কিতা খবর গো ভাগ্নি? ইয়াল্লা, আমার বিয়া নায় নি মামু, এর লাগি আইছো। ইয়াল্লা, আমি শরমে মরি যাই। ইয়া মালিক ভাগ্না। অইছে গো সোনা, বন্ধ কর, খালি শরম শরম। কিতা অত শরম? এই আয়না, বুঝলাম না। তুই তাইরে বুঝাই বুঝাই মাতস কিতা রে? ভাই, তাই আমার মায়ার ওই। ও, ভাই। তাই শরম পায়, শরম পাইতো। পাইতো, পাইতো, পাইতো। ভাগ্নি, তুমার বিয়ার সময় তুমিও শরম পাইতা। ইটা হকলের পাওয়া লাগে বিয়ার আগে। আমার ভাগ্নি বুদ্ধিমতী। অবশ্য আমার ভাগনারও বুদ্ধি আছে। ওই, খালি প্রকাশ করে। ওই, ওই। মকতছরর যত বুদ্ধি, অইলে প্রকাশ করইন না। ও ভাই রে, তুই আইয়া আমারে বাঁচাইলে রে ভাই। তোর দুলাভাইর যন্ত্রণায় আমি মনে মরি গেছি, আমি আর জীবিত নায়। ইলা কইন না আফা, আমি আতর আলী যখন উপস্থিত অই গেছি না নি, দুলাভাই কেনে, দুলাভাইর 14 গুষ্টি যুদি আইয়া উপস্থিত অইন, তুমারে কিচ্ছু কওয়ার সাহস অইতো না। এরে বা মামুজি, তুমি দেখি আমরার বাড়িত আইয়া ফাড়া দিয়াও আমার বাপর বিপক্ষে মাতা শুরু করি দিলায়, ইতা কিন্তু ঠিক নায়। এরে গো আয়না, খালি দেখি আমার বিয়া, না অয় আমার সামনে মামুজিরে কথা কওয়া, ইখান আমি দেখিলাইলাম। এই, তুমরা ইতা কিতা লাগাইছো, হি? অতদিন পরে আমার ভাই আইছে, কই তুমরা চা নাস্তা খাওয়াইতায়, ইতা না করিয়া দুনুকে খাখরা খাখরি লাগাই দিছইন। এরে গো মাইজি, দুইওটায় খাখরা খাখরি লাগাইছইন না নি? এরে হুনো, আমার লাখান যুদি আরেকগু থাকতো না নি, তে দেখলায় অনে খাখরা খাখরি কারে কয়। ভাগনা, মামু তো আইছইন না তুমরার খাখরা খাখরি দেখার লাগি। আমি আইছি আমার বড় ভাগ্নির বিয়া, না কিতা কইতে? জি মামা, আমার বিয়া দেখিয়া তো আপনে আইছইন। ওই, অখন আফা, আমি যুদি খাখরা খাখরি, অয় না, তুমার বড় বইনর বিয়ার বাদে তুমার তো সিরিয়াল। ও, তুমার সময় তো আমারে পাইতায় না, ইলা যুদি খাখরা খাখরি করে। আফা, কুন্তা দিতায় নি, আটিয়া আইছি বাবা। আরে ভাই, এই, দোগো আবে। ওই, ভাগনা, কিতা করা? চলো। ও, ওই যে তুমারে কইছি বা, পিঠা দিলে, তুমারগুন খাইয়া না নি, আমার লাগি রাখ। নুন গড়া বানাইছইন নি, নুন গড়া? ওই বা, নুন গড়া নায় নি। এর মাঝে বানাইছি তুমার বকফুল। বুঝছো নি? এর মাঝে তুমার ওই যে লম্বা লম্বা ইটা কিতা? ভাগনা, একটা শর্ত আছে। পাটি সাপটা। ঠিক আছে, পাটি সাপটা আমি খাই। নুন গড়াটার বায় চোখ ফালাইবা আছে যে। ইবায় কিন্তু আমি শেয়ার দিতাম পারতাম না। এরে। বাবা, দিলাম। ও, এখানটা দিও, এখানটা। এ বেটা ইমামুদ্দিন, অইলো গিয়া আস্তা দুনিয়ায় জানে দামান বিদেশ। দামান বিদেশ তনে আর যখন পয়লা যাইতো নিয়ম অইলো তার বাড়িত, না গিয়া দেখা যায় হউর বাড়ি যায়গি। বিষয়টা কিলা কিলা লাগের না নি? কিলা কিলা লাগা দি আমরা কিতা করতাম বা? বেটার মনো অইছে হউর বাড়ি উঠতো, উঠের, কিন্তু আমরা কিতা করতাম? ফরাদে তো ঠিক কথাউ কইছে, বেটায় জানে আর বেটার দামান্দে জানে কি জাত সম্পর্ক করছে। তুই ঠিক কথাউ কইছত রে, কমরুদ্দিন তো বড় ফুড়ি একটু নাট ঢিলা, দামানও অলা পাইলে পাইতো পারে। ওই, ওই, আর না অইলে মা বাপর গেছে না উঠিয়া হউর বাড়ি আইয়া উঠে কেনে? বিয়া তো অইছে না, দামান্দর বাপে আইয়া কইন্যা দেখিয়া বিয়া ফাইনাল করি গেছে। ওবা চাচা, ইতা চিন্তা করি আমরার লাভ নাই। ও কিতা কস বেটা, গাঁওর মানুষ হিসাবে আমরা চিন্তা করতাম না, ইতা চিন্তা করতো কে? বিয়া তো মনো অয় ফাইনাল, এর লাগি তার হাল্লা আইছে, আরো মেহমান অকল আইছে। আমার কিছু সন্দেহ সন্দেহ লাগে, কিতা একটা ঘটনা আছে, আমি তদন্ত করা লাগবো। আও তুমরা আমার লগে। ও দুলাভাই, আমি কিতা কই অখান হুনো। দামান যেহেতু সরাসরি তুমার বাড়িত আইরা, তে অনো 2-4 দিন থাকউক্কা, কিতা কই গো আপা? অয়, অয়। 2-4 দিন থাকউক্কা, খাওয়া দাওয়া করউক্কা। বাদে না অয় আমি আতর আলিয়ে বেটার বাড়িত লগে লইয়া যাইমুনি। গিয়া মনো করো বিয়ার দিন তারিখ ফাইনাল করিয়া তার বাদে আমি আইমুনি। অনো স্টপ করো। কেনে? বউততা কইছো। তুমি কিতা লই যাইতায়? দামান আইবো, দামানরে আমি লইয়া যাইমু তার বাড়িত, তারপরে বিয়া তারিখ ঠিক করিয়া আমি আইমু। তুমি যাইতায় কিতা? এরে বাজি, দুইজনে খাওরা খাওরি না করিয়া না। আমি এক কথা কই, আমার কথা হুনো। কিতা? আমি লইয়া যাইমু কিনে। বুঝছো নি? ও, হুনো। ও, মাইন্ড করি দিবা নায় নি? ইয়া, তুমরা লগে আমি যাইমু নি। এরে, বিদেশি বাড়িত যাইমু না নি, বালা খানি উনি আমি খাইমু নি। যে মজা। ভাইগনা, দুনিয়াত অত কিছু থাকতে তুমার চউখ আগে খানির বায় যায় কেনে? বুঝলাম না জিনিসটা। খানির তো কথা রকম। আওয়া যাওয়া বড় কথা নায়, খানি অইলো বড়। খারাপ কইছে না ভাইগনা অবশ্য। মুখখান বন্ধ করো, যেটা জরুরি আলাপ অখান করো। এই ঠিক আছে, চাত মিঠা বেশি দিলেই তো বাবা। তোর দুলাভাইর এক মুঠ চিনি না দিলে তানর মুখো চা উঠে না। তানর কাপ মনো বুলে তোর আতো আইছে, তোর কাপ মনো তানর টাইন গেছে গি। ও অত সময় বুঝলাম। হ্যাঁ, চা তিতা লাগে কেনে? তুমি ভুল করতায় কেনে? তার কাপ কেনে আমারে দিতায়, আমার কাপ কেনে তারে দিতায়? ও দুলাভাই, এক সামান্য চা লইয়া এত উত্তেজিত অওয়ার দরকার আছে নি? হে? আমার বাগনিন কই গো আফা? তা তো ঘরো আছে। ও রুকসানা, ওই না কই গেলে গো? ও ভাই আয়, মামুজিয়ে মাতরা দুলাভাইর লগে। তুমরাও সামনে থাকো। মামুজি, আমরারে কিতার লাগি ডাকরা? কইলাউক্কা মামুজি, কিতার লাগি ডাকরা? মামুয়ে কিতা কইতা? বাপে কইরাম। হুনো গো মাই রুকসানা, এরে কালকে যেহেতু দামান আইরা, সাজগুজ করিয়া সুন্দর অইয়া থাইক্যো, মাইনষে যাতে অসুন্দর না কয়, মন্দ না কয়। জি না দুলাভাই, বিদেশি অকলে বেশি সাজগুজ পছন্দ করে না, নরমাল থাকলে পছন্দ করে বেশি। এ রো আজি, আমারে নায় রে, একটা সুন্দর দেখিয়া লাল প্যান্ট কিনিয়া দিও, আমি ওগু ফিনমু নে বা, দুলাভাই যখন আইরা। এই, তোর দুলাভাই নি, তোর ছোট বইনর জামাই। এরে ভাইসাব, বিয়া কিতা তুমার নি? তুমারে লাল প্যান্ট কিনে দিতা? বিয়া তো আমার। ই, লাগে টাইনর আদিল কিলা বিয়া অর। দুনিয়াত আর কেউর বিয়া অইছে না। ও বা, ও নিয়া যাইতা। ও বাগনি, ইলা মিজাজ খারাপ করিও না। তুমার সিরিয়াল বাদে আইবো। ও, ওগুর সিরিয়ালর আগে আমার সিরিয়াল করা যায় না রে বাবা। এনো কিতা হাসপাতাল নি যে 200 টেকা দিয়া তুমার সিরিয়াল আগুয়াই দিলা? না আমি একটা সিস্টেমে সিনকমে আইতি। আচ্ছা, যাই হোক, দুলাভাই, আমি একটু বাইরে যাই, বাইরে থুড়া কাম আছে। ও ঘুরি ফিরি আতর আলীরে কামো লাগে। দুলাভাইর কুনু বিপদো পড়লে আতর আলী, আফার কুনু বিপদো পড়লে আতর আলী। অখন বড় ভাইর বিয়াতে আতর আলী। এ ঘুরি ফিরি ও আয়নার বিয়ার সময়ও লাগবো কামো আতর আলী। আর আতর আলীর মূল্য নাই। দেখমুনে কার কামো লাগে আর কার লাগে না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? ভালা আছি। কিতা বা, বাগনির বিয়া হুনিয়া আগে ভাগে আইলায়? না, না, আতর আলী তো আওয়া লাগবো, না আইয়া থাকি কিলা? দুলাভাইয়ে কত করি আমারে কইছইন, তোর বাগনির বিয়া, তোর বাগনির দামান আইরা, আমি না আইয়া থাকি কিলা? আমি না আইলে তো কুন্তা অইতো নায়। আচ্ছা, ভালা কথা, একলা একলা খাইও না। হুনো চাইন মাত, আতর আলীর বাগনির বিয়া অইতো, আতর আলীর বাগনির দামান আইরা। গাঁও ভরা মাইনষে খাইবো, গাঁও ভরা মাইনষে দাওয়াত পাইবো। আমি একলা খাইতাম কেনে? একলা আর কত খাইমু? বড় জোর এক কশির কল্লা। অবশ্যই তুমার দুলাভাইয়ে আমারে আগে দাওয়াত দিছইন, আমি যাইমু। খুশি অইলাম। আল্লাহ মাবুদ দেখইন চাই, আমার দুলাভাই বলিয়া কথা, দায়িত্ব তো অবহেলা করইন না। গাঁওর হকলে মোটামুটি দাওয়াত মনো অই গেছে গি, আমার গেছে লাগের আর কি। ওরে বা, বালায় বালা দামান আইলেউ অইছে, বিয়াখান অই যাইতো। ওই, আমারও তো কথা ওটা, দামান আইতো, বিয়া অই যাইতো। কারণ আমার বাগনি তো দুইজন, তারপরে বাগনা আছে একজন। অউ বাগনির বিয়া শেষ করিয়া আবার আরক বাগনির বিয়া ধরতে অইবো। অউ আমি আতর আলী আওয়া লাগবো। বাগনা এগু আছে মখতসর, তারও তো বিয়া লাগবো না নি? তখনও আপনারা দাওয়াত পাইবা, অউ আতর আলীরে সামনে পাইবা। অয়, অয়, জানি রে বা আতর আলী, তুমি তো লবণ, হকল তরকারিত লাগো। জি, দোয়া করইন যান, অলা যেন লবণ অইয়া থাকতাম পারি। আচ্ছা রে বা আতর আলী, আমার কাম আছে, এখন আমি যাই গিয়া। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার তো লাগের দুলাভাইয়ে হারা গাঁওর মাইনষরে দাওয়াত দিলাইছইন, দামান আইরা, দামান আইরা কইয়া। হে? আতর আলীর মূল্য কই রইলো? আতর আলীর যেনো নেতৃত্ব দিতো পারতো নায়, ইনো তো আতর আলী থাকতোও নায়। না, না, দুলাভাইর লগে তো জিনিসটা বুঝা লাগবো। হে? হারা গাঁওরে কইলে তো অইতো নায়, আমি একলা আতর আলী থাকা লাগবো। হুনো, একখান কথা কই, দামান আইয়া বাড়িত পৌঁছা মাত্র যে লাগেজপত্র, জিনিসপত্র যেটা আনবার, আবলুস করিয়া আমার রুমো নিয়া রাখি দিবায়, বুঝছো নি? যাতে কেউ টের না পায়। আমি দামানরে লইয়া মাত কথায় ব্যস্ত থাকমু। তা কিতা কও? ফুরিন্তর সামনে আর মাইনষর সামনে বেগ কিলা নিয়া থইমু ঘরো? আমি যেখান কই অখান হুনো। মাইনষে কিতা কইবা? যেলা কৌশল করিয়া নেওয়া যায়, মাইনষে যাতে টের না পায়, অলা নিবায়। ইখান আমি পারতাম না, তুমার কাম তুমি করিও। পারবায় কিলা? তুমি তো আছো খালি কুয়ানিত, আমি আছি কুনান থাকি আইনা জমানি যায়। আমি হবায় থাকি, হবায় থাকি আইনা খালি জমাই, আর তুমি খালি কুয়াইরায়। হেই, আমি যুদি ই বেটার লগে ব্যস্ত না থাকি, ময় মুরব্বি অকল আইবা, দাওয়াত দিছি কত মাইনষরে, এরাও আইবো, এরার সামনে কিতা আমি লাগেজ লইয়া দৌড়াদৌড়ি করতাম নি? তুই কৌশলে নিবে, আর আমি তারার লগে ব্যস্ত থাকমু মাত কথাত। একবার কইছি আমি পারতাম না, মানে পারতাম না। আর মালপত্র তো আমার লোভ নাই। পারবায় কিলা? হে, কত কষ্ট করি, কত কৌশল করিয়া, দামান্দর বাপরে বুঝাইয়া, আমার বাড়িত সরাসরি বিদেশ থাকি দামানরে আনরাম, যাতে বেটায় যেতা লইয়া আয়, ওতা যাতে মালিক অইতাম পারি। আর তাইন আমার অত পরিকল্পনার মাঝে পানি ঢালি দিরা। তুমারে যেখান কইছি ওখান করা লাগবো। তুমি ঠিক মতো যেলা যেলান প্ল্যান করমু, ওলা করা লাগবো। আমি পারতাম না। পারা লাগবো। ইয়াল্লা, তাইন কুন সময় আইতা? তান কথা মনো অইলো আমার শরমে জান যায়গি। আল্লাহ, কুন সময়? হুনছত নি কুনতা? আব্বায় আম্মার লগে প্ল্যান কররা। বিদেশ থাকি যে দুলাভাইয়ে যা জিনিসপত্র আনবা নানি, সবতা নি আব্বায় আব্বার রুমো ঢুকাইতা। অত শখ নি। আমার জামাই যেতা বিদেশ থাকি লই আইবা, সব আমার রুমো ঢুকবো। জীবনে কুনুদিন আব্বার মুখর উপরে মাততে পারছিলায় নি, মাততে পারতায়ও না। আব্বায় যেখান কইরা, ওখানউ করবা। জীবনও নায়। আমার জামাইয়ে মালপত্র আনবা, আমার ঘর ছাড়া কুনু ঘরো হামাইতে দিতাম না। রাগারাগি করিস না, ঠান্ডা মাথায় চিন্তা কর। আগে দেখ কিতা ঘটনা ঘটে, তারপরে গিয়া সিদ্ধান্ত নিবে কিতা করা যায়। এ বইন, আমি কুনতা করতাম না। আমার নু বিয়া মনে শরম করে, তুই নানি মালপত্র যা আনবো নানি, সব আনি আমার রুমো হারাই দিস। এর লাগি তোর উপরে আমার রাগ উঠে, আর তোরে আমি দেখতাম পারি না। আমার উপরে আমার বাদে সবতা ঠেলাই দিস না, আমি ইতা পারতাম উঠতাম না। আমার নু বিয়া, আমার নু শরম করে। তোর শরম করতো কিতার লাগি? ওটা ভাগনা। এ মামু। ওই যে বাজারো হোটেলো বইয়া যে খাইলায়, কেমন লাগলো কেমন? তুমার মামুজিরে কইতায় না নি বেটা? ও মামুজি। ও বেটায় প্লেটো করি আনিয়া যে দিল বা সমস্যা। ও সমস্যা ওখান যে মজা পায় রে মামুজি। সমস্যা নাই, সমস্যা নাই। সুন্দর করি ক বেটা। সমোসা। ও তো, ও সমস্যা। ও ভিতরে রে মামুজি, বুঝছো নি? ঘুরা, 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 ঘুরা যাও। এ রে মামুজি, ইতা কিতা বালু দিও না? হায় রে বেয়াক। ভাগনা, ও ভাগনা, হকলতা তুমার বুঝার দরকার নাই, খাওয়ার দরকার, পেটে টানছে, খাইছো, মুখো দিছো, পেটো গেছে। এ রে মামুজি। বালু নাই। ইনো সবজি দেওয়া অইছে, মাংস দেওয়া অইছে, পিয়াজ দেওয়া অইছে, লবণ দেওয়া অইছে, আরো বউততা দেওয়া অইছে। ও সবতা মিলাইয়া। ওই। ওই লাগি মজা লাগছে রে। মজা লাগছে নি? এ রে, আর দিন আমার খাওয়াইও। ই খাওয়াইমু নে বেটা, খালি বিয়াখান শেষ অউক নে। ও, এ রে মামু, তুমি নু কইছলায় আমার লাগি কিতা, ওই যে চমচা আনবায়, ও চমচা লাগাই দিতাম চউখর মাঝে। এ রে মামু, ও অঞ্জনার বিয়ার কথা হুনিয়া নায় নি, মনো মাঝে দুখ আইলো রে বা। আমি বাজিরে বললাম, আমারে আগে একটা বিয়া দিলাও রে বা। ভাগনা, তুমার মামুজি আইছে না নি? ওই, ওই। তুমার মামুজি থাকতে বেটা তুমার কুনু ভরসা নাই। ওই রে বা মামুজি, তুমি অখান কইও, বাজিরে কইও। ই আমি দুলাভাইরে কইমু নে, অঞ্জনার বিয়ার বাদে, এর বাদে কইমু নে বুলে মখতসররে কুনু বউ এগু আনিলাও ঘরো। ওই, ওই, ওই। দরকার নাই নি? ওই, ওই, অখান কইও। ওই তো বুঝোস বেটা, ওই, একটু দেরিয়ে বুঝোস। ওই, ওই, যাই, যাই, যাই। চলো, দক্ষিণ গাঁও চলো, ঘুরিয়া ঘুরিয়া আই। গিয়া বাদে বাজার তনে চাও খাইয়া, বাদে আইমু। ওই, ওই। আমি দুলাভাইর লগে বাকিটা মাতি। এ বেটা মখতসর, কই তো না? কই আর এই যাও রে? মামু ভাগনা যেন আপদ নাই অনো। মামুজিয়ে না আমার বাজারো লইয়া গেছলা হস্টেলো। ও আমারে সমস্যা দিতে বুঝছো নি? ভিতরে ঘুরা ঘুরা যে মজা রে খাইতে। ভাগনা চল চাই। এ বেটা, খালি যাইতে কি যাইতে কি করছ নে? ও মখতসর, কাইল যাইমু তুমরার বাড়ি, না কইলেও যাইমু। দামান কিলান আইরা, কিলান রং, কিলান রূপ, দেখতে অইবো না। ওই, ওই। ওই, ওই। ওই রে বা, অলিচ্ছা যাইও, যাইও, যাইও। আমার দুলাভাই আইবা কাইল, বুঝছো নি? ভাগনা, তুমার দুলাভাই নায়, হুরুবনির জামাই। হুরুবনির জামাই, তে কিতা লাগতাম? ভাই কইলেও অইবো। ওই ভাই, এইরা। তুমি যাইও, কাইল যাইও, কাইল যাইও। ইলা টান মারি লাভ অইতো নায়, আমরা এমনেউ যাইমু কাইলকে। ওই, ওই, আমরা কাইলকু যাইমু। তুমার মামুর জীবনে বউত পিছলা দেখছো, কিন্তু তুমরার গাঁওত যে কিছু কিছু লতা পিছলা আছো, ইলান পিছলা আমার জীবনে কেউরে দেখছি না। আয় চাই। ওই, ওই। পিছলা কও, আর যেছা কও, কাইল সকালে কমরুদ্দিনর বাড়ি ঠিকউ যাইমু। যাও রে। ঠিক কইছো, চাচা। দেখো চাই, মাকড়সার জালে আস্তা সপ্তাহ ভরি গেছে। খালি খাইয়া খাইয়া খুশি অইলে, আল্লাহর খুশি। রাইত ফুয়াইলেও দামান আর। দামান্দে যুদি আইয়া দেখে বাড়ি ঘরর অউ অবস্থা, হে, কিতা কইবো? মাইনষে দেখলেও বা কিতা কইবো? এই মাইলে নরি, এই, এই মাইলে নরি, ঘুমতে উঠতে না নি তুই? দেখো চাইন, কতবার ডাকিয়া আছি, বার অয়নি। এই মাইলে নরি, মাইলে নরি গো, ও মাইলে নরি। কিতা অইছে তুমার? ইলা চিল্লাইয়া গা আমার ধইরা কেনে? তো চিল্লাইতাম না তো কিতা করতাম? হে? রাইত ফুয়াইলে দামান আর, ইতা খবর আছে নি কুনটার? ঘর দুয়ার মুছা লাগবো নি না, না, খালি তো গুন্দাল আর বিছনা আর খুশি অই যায়, মুইতে আয় না। ও আব্বা, খালি আমার বিয়া দেখিয়া, নাইলে অকল কাম আমি করলাম নি? অইছে, অইছে, বন করো। তুমি আর বাপর হুয়াগি অইও না। ফিটা ছিরা না বানানি লাগলে আমিও ঘরর হকল কাম করলাম অনে একলা। ও হুন, ও হুন ফুরিন্তর মাত। দুইও ফুরি আমার খাইছলত পাইছে, এর লাগি আমার লাখান কাম করে। তুই কিতা করস? খালি আছে বিছনা চাদ্দর ঝাড়াত। বিছনা চাদ্দর যদি না ঝাড়তাম, তে উঠলায় না কিলা? আর কিতা কও, ফুরিন তুমার লাখান অইছইন। তুমার লাখান যদি অইতা, তে চিল্লায় সারা গাঁও মাথাত তুললা নে। ফুরিন আমার লাখান অইছইন। আব্বা, আম্মায় ঠিক কথা কইছে। আমি আম্মার লাখান অইছি, কারণ আমার শরম বেশি। অইছে, তুমার আর শরমানি লাগতো না, আমি আমার আব্বার লাখান অইছি। Thank you, আয়না। তুই আমারও ফুরি। আর তুই কিতা কইলে, হ্যাঁ? তোর মার লাখান শরমিন্দা। ওই বেটি, তোর মার ভিতরে শরমর কুনু লেশ আছে নি? এরে, ফুরিন্তর সামনে কিতা কইরা, বুঝিয়া কইরায় নি? দেখাইতাম না আসল রূপ। না, না, আর এক ঘরে যাইতো নায়। বাদে হাছাউ যদি কিতা অইলো? জুল খাইলা দেখি? না, না, জুল খাইছি না। চিন্তা করলাম, হকলে মিল্লামিশা যদি কামটা করিলাই, তাইলে তো সুন্দর অইবো। বিয়ানেও দামান আইরা, যদি আইয়া দেখে সুন্দর সান্দর, তাইলে তো প্রশংসা আমরারও অইবো। এর লাগি কইরাম। ও আব্বা, তুমি কুনু চিন্তা করিও না, আমি ফিটা ছিরা সবতা রান্দা বান্দা শেষ করি দিছি। খালি আমার যদি বিয়া না অইতো, আমি হকল কাম করলাম নে, তোর কুন্তা করা লাগলো না। এই, তুমি এটা কিতা লাগাইছো? সোনার মাথা খাইছো নি? হ্যাঁ? দিকে এখন করাও। আও। বালা মাত মাতলে বলে খালি কইবা আমার দোষ। হে, কমরুদ্দিন দোষী ছাড়া আর কিচ্ছু নাই। হউ মোছা লাগবো খালি আমারও। হ্যাঁ। ও কমরুদ্দিন, তুমার দামানরে আগুয়াই আনবার লাগি কেউরে পাঠাইলা না কেনে? আল্লাহ মাবুদ, আমার দুলাভাই কমরুদ্দিনর দামান বলিয়া কথা। কেউ গিয়া আগুয়াই আনা লাগতো না। তাইন একলাউ একশো, একলাউ আইতা। ও মুন্সি, আমি কইতাম জানো নি? ওই। বিদেশি মানুষ রে বাবা। পথঘাট চিন্তা নাই, কোনো না। আমি গিয়া তানরে লইয়া আইতাম। মকতছর, তুমি কাম করিও। ও না, ও মুন্সি, বাচ্চা নাই, আমি গিয়া লইয়া আইতাম। লইয়া আইতাম। ও মকতছরে একটা বেড়া লাগার গো আপা। হুনো, মকতছর ইবা দায়িত্ব কেনে? ইনো বাড়িত একটা অনুষ্ঠান অইছে। বাড়ির আচ্ছা রে বা, তোর মুখখান বন্ধ কর। না, এই ঠিক আছে, মুখ বন্ধ কর। কিতা গো আপা, খানি মানি রেডি কর। ওই, না, ঠিক আছে। ও দুলাভাই, আমি যাইতাম নি এক বইয়া। যাস না কেনে? ইনো ফেলফেলি না করে যা। না, আমি ভাই গেলে গিয়া আবার তারার লগে গপ গুজব খেয়ে বল। আমি আছি তো, যা, তুই যা। না, তের বাদেও আমারে দরকার আছে। আসসালামু আলাইকুম। আলাইকুম সালাম। এরে, ও, অখন কেউ কই তোরা? দেখি আরো যাও, ওবা যাও, ওবা যাও। আমি ভিক্ষা করাত আইছি না, আমি ই বাড়ির দামান, আইজ আওয়ার কথা। এরে, মূর্খর মারিয়া নানি, তোর মুখর মজা মারি ফালাই দিমু, ফকিরর ফকির কুলাম না। তুই কিওর দামান রে? আমার দুলাভাই আইরা, তান লগে বড় বড় ব্যাগ থাকবো, লাগেজ থাকবো, বুঝছত নি? তান গতরর মাঝে OLA Saint point মারা থাকবো, বুঝছত নি? গরান বারইবো ওলা। দেখি তোর, কিওর রে? তোর অইলে তো গরান নাই, গামর গন্ধ। ও ভাইসাব, গেরান না অইলে কিতা, আমি ই বাড়ির দামান। কিতা যে করতাম রে আমি। আয়, দেখতাম, দামান্দর ঘরর দামান তারার গেছে আয়। বাগনি আয় না, খানি মানি রেডি তো, মেহমান অকলর পেটে ভুক লাগছে। তোর মুখখান বন্ধ করতে নি। না, বন্ধ। এরে, ও তো ফকিরর ফকির। ও ফকিরর ফকির, ওই কিনা জানো নি? ওই আমরা ওই দামান বলে। হুরুত? তুই ইনো কিতা রে? আতর আলী, তুই করিস কিলা? আর তুই কিতা কইলে? ওগু আমার দামান? কিতা কয়? জি অয়, আমি অউ বাড়ির দামান। মানে? তুমি মটই মিয়ার ফুয়া নি? ও নে, তোর দামান আইছইন। ও আম্মা, ইগু আমার জামাই নি? বা বেটি, আগে তারা বুঝউক, বাদে আমি বুঝরাম। ও বেটা, তুমার লগে লাগেজ টাকেজ মালপত্র ইতা কই? ও ভাবি, ইতা মনো কর লাগেজ টাকেজ চুরে নিছেগি, না কিতা রে? অয়, অয়, চুরে নিছেগি। লাগেজ উগেজ পাইতায় কই, চুরে কিয়ান থাকি নিতো? 12 বছর জেলো আছলাম, অউ আইজ ছাড়া পাইলাম, অউ বাড়িত আইলাম। দুলাভাই, তার মুখ থাকি জবানবন্দি নেওয়ার কুনু কারণ দেখি না আমি, কারণ আমি তারে আড়ে আড়ে চিনি। বড় এক ডাকাইত দলর সদস্য হে আমরার গাঁও। বাক্কা দিন ধরি মামলা খাইয়া জেল খাটে। কিতা বা অলি মিয়া, শেষ পর্যন্ত কমরুদ্দিনর দামান ডাকাইত নি বা? এ ছাড়া আর কিতা পাইবা? কমরুদ্দিনে সারা জীবন লোভ করিয়া গেছইন, অউ লোভর ফল তাইন পাইবা। ও আম্মা গো, আমার কিতা বিয়া অইতো নায়? কান্দিস না গো ভাই, কান্দিস না। অইছে, আর আল্লাদি কান্দন কান্দিও না। বেশি আল্লাদি অইলে আর শরমিন্দা অইলে অলাউ জামাই কপালো পড়ে। বন্ধ কর, কান্দিস না। ও বা, কিতা বা, ডাকাইতর বিয়া খাইবার লাগি বই থাকছো নি? না বা, এরে, হুনো, হুনি যাও বা। ও বাবা, কিতা? এরে, আমি বেইমানি মারছি না, আমি জেলো আছলাম, আমার বাপে ওইখানে মারছে, বুঝছো নি? এই, তুই চুপ কর। তোর বাপে আমার লগে যে বেইমানি করছে, আমি এর প্রতিশোধ লইয়া ছাড়মু। এই, এই, বাজি। দুলাভাই, আমি কইরাম, ও ভাই, ও ভাই, আমি কইরাম। ভাই না, ভাই না, উনি যাবে, আমার কথা উনি এ রে, ফকিরর ফকির। ও দেখো, তাই এক বেদা।